హాయ్ నా పేరు శ్రీకర్. ఇవాళ మనం వచ్చేసి ఎల్జీ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ గురించి చూద్దాం ఒకసారి. సో ఈ వీడియోలో కంప్లీట్గా నేను బేసిక్ మోడల్ నుంచి ప్రీమియం మోడల్ వరకు ప్రతి ఒక్క మోడల్ ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ విచ్ ఈస్ ద బెస్ట్ వన్, దాని డిఫరెన్సెస్ కూడా ఇంక్లూడింగ్ ఫీచర్స్ సహా ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ వీడియో వచ్చేసి ఎండ్ వరకు చూడండి, చాలా హెల్ప్ఫుల్ అవుతుంది. బికాస్ కొన్ని మోడల్స్ మనకి ఆన్లైన్లో దొరుకుతున్నాయి, కొన్ని మోడల్స్ ఆన్లైన్లో దొరకట్లేదు. అండ్ డిఫరెంట్ మోడల్స్ ఉంటాయి. సో ఒక లిటిల్ బిట్ కన్ఫ్యూజన్ ఉంటుంది మనకి. సో దాన్ని మనం క్లారిఫై చేసుకుందాం. ఫస్ట్ థింగ్ వచ్చేసి ఇది వచ్చేసి మనకి ఎల్జీలో ఉన్న ప్రీమియం మోడల్ ఇది. సో ప్రీమియం మోడల్ ఏంటంటే మనకి ఇది విత్ నాక్ డోర్తో వస్తుంది. అండ్ మనకి డోర్ ఇన్ డోర్ టెక్నాలజీతో వస్తుంది. వాట్ ఈస్ డోర్ ఇన్ డోర్ నాక్ అంటే మనకి నాక్ చేయగానే లోపల ఉన్న ఏదైతే ఐటమ్స్ ఉంటాయో విజిబిలిటీ ఉంటుంది అన్నట్టు. ఫస్ట్ థింగ్. సెకండ్ థింగ్, సో ఇది మనకి డోర్ ఇన్ డోర్ టెక్నాలజీ అంటారు. వాట్ ఈస్ డోర్ ఇన్ డోర్ టెక్నాలజీ? సో డోర్ ఇన్ డోర్ టెక్నాలజీ అంటే మనకి డోర్తో పాటు ఇంకో డోర్ కూడా మనకి ఇంక్లూడింగ్ వస్తుంది అన్నట్టు. సో డోర్ ఎందుకు ఈజీ అవుతుంది? సో మనకి సైడ్ బై సైడ్ రిఫ్రిజిరేటర్లో ఎట్లా అంటే మనకి డోర్ అనేది కంప్లీట్ ఓపెన్ అవుతుంది. సో అప్పుడు మనకి కూలింగ్ అనేది బయటకు వచ్చేస్తుంది. సో మనం రెగ్యులర్ వాడే ఐటమ్స్ కూడా మనం మొత్తం కంప్లీట్ లోపల ఓపెన్ చేసి తీయాల్సి వస్తుంది. సో దానికోసం అని చెప్పేసి డోర్ ఇన్ డోర్ టెక్నాలజీ వస్తుంది. సో మనం ఓపెన్ చేసినప్పుడు మన ఫ్రీక్వెంట్ వాడే ఐటమ్స్ కానీ మిల్క్ కానీ వాటర్ కానీ ఇక్కడ నుంచి మనం తీసుకొని వాడుకోవచ్చు అన్నట్టు. సో అండ్ ఇది వచ్చేసి మనకి విత్ డిస్పెన్సర్ వస్తుంది. డిస్పెన్సర్ ఏంటి అంటే మనకి ఇక్కడ నుంచి మనకి వాటర్ అండ్ క్యూబ్స్ అండ్ క్రష్డ్ ఐస్ కూడా వస్తుంది అన్నట్టు. జస్ట్ ట్యాప్ చేయగానే వస్తుంది. అండ్ ట్యాప్ చేసి వాటర్ ట్యాప్ చేసి మనం ప్రెస్ చేయగానే వాటర్ ఇక్కడ వచ్చేస్తుంది అన్నట్టు. అండ్ క్యూబ్స్ చూడండి, క్యూబ్ ప్రెస్ చేసి మనం ట్యాప్ చేయగానే ప్రెస్ చేయగానే వచ్చేస్తుందండి ఇక్కడ నుంచి. ఇప్పుడు నోజిల్ ఉంటుంది, నోజిల్ నుంచి వాటర్ వస్తుంది, ఇక్కడ నుంచి మనకి క్యూబ్స్ వస్తాయి. అండ్ ఇది మోడల్, ఇది మనకి వాటర్ డిస్పెన్సర్ ఇది. అండ్ ఇంకోటి ఏంటంటే ఇందులో లాస్ట్ ప్రీవియస్ వాళ్ళు అయినా మనకి కంట్రోల్ పాయింట్ ఇక్కడ వచ్చేది. ఈ ఇయర్ మోడల్ మనకి కంప్లీట్ నోజిల్ ఇక్కడ వచ్చేసి దానికి కంట్రోల్ పాయింట్ ఇక్కడనే ఉంటుంది. కొన్ని లిటిల్ బిట్ నీట్ లుక్ వచ్చింది అన్నట్టు దీనికి. అండ్ మోర్ ఓవర్ ఏంటంటే ఇందులో మనకి యూవీ నానో టెక్నాలజీ కూడా ఉంటుంది అన్నట్టు. ఎందుకు యూవీ నానో టెక్నాలజీ? సో ఈ ఏదో నోజిల్ ఉంటుందో మనకి వాటర్ తీసుకున్న తర్వాత వాటర్ డ్రాప్స్ అక్కడ ఉండిపోతాయి. సో వాటర్ డ్రాప్ ఉండిపోయినా బ్యాక్టీరియా ఫామ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో ఆ బ్యాక్టీరియా ఏం చేస్తుందంటే యూవీ నానో టెక్నాలజీ మనకి స్టెరిలైజ్ చేసి బ్యాక్టీరియా కిల్ చేస్తుంది అన్నట్టు. సో మనం ఫర్దర్గా నెక్స్ట్ మనం వాటర్ తీసుకున్నప్పుడు వచ్చే వాటర్లో కూడా మనకి ఆ డ్రాప్లో కూడా బ్యాక్టీరియా ఉండదు అన్నట్టు. కంప్లీట్ 99.9% బ్యాక్టీరియా ఫ్రీ ఉంటుంది. అండ్ ఇది వచ్చేసి మనకి రైట్ సైడ్ మొత్తం ఫ్రిడ్జ్ సెక్షన్ వస్తుంది. మనకి ఇక్కడ ర్యాక్ అండ్ మనకి యూటిలిటీ బాక్స్ వస్తుంది, ర్యాక్. అండ్ ఇది వచ్చేసి మనకి చెప్పాం కదా మీకు, వాటర్ ఇక్కడ నుంచి వస్తుందంటే ఇక్కడ నుంచి మనకి 4 లీటర్స్ కెపాసిటీ వాటర్ ట్యాంక్ ఉంటుంది. జస్ట్ మనం దీన్ని ఫిల్ చేసి పెట్టేసుకోవాలి. ఫిల్ చేసి జస్ట్ ఇక్కడ మనం పెట్టేస్తే ఇక్కడ నుంచి మన వాటర్ ఇక్కడికి వస్తుంది. ఇక్కడ నుంచి మనం యూజ్ చేసుకోవచ్చు. ఇక్కడ వచ్చేసి మనకి ఫ్రెష్ బ్యాలెన్సర్ వస్తుంది. అండ్ ఫ్రూట్స్ కానీ వెజిటబుల్ పెట్టుకోవచ్చు. కింద కూడా ఫ్రూట్స్ కానీ వేరే 2 బాక్సెస్ ఉంటాయండి ఓవరాల్గా. అండ్ ఇంకొకటి వచ్చేసి లెఫ్ట్ సైడ్ వచ్చేసి మనకి కంప్లీట్ డీప్ ఫ్రీజ్ సెక్షన్. సో ఇది వచ్చేసి మనకి డీప్ ఫ్రీజ్ సెక్షన్, ఫ్రీజర్ సెక్షన్ ఇది. ఇక్కడ వచ్చేసి మనకి ఏదైతే మీకు వాటర్ ఉందో అక్కడ నుంచి వచ్చి ఇక్కడికి వస్తుంది, క్యూబ్స్ ఇక్కడ అవుతుంది. అండ్ ఇక్కడ నుంచి మనం యూజ్ చేసుకోవచ్చు అన్నట్టు. సో ఇది మనకి కంప్లీట్గా లాస్ట్ ఇయర్తో కంపేర్ చేసుకుంటే ఇయర్ మోడల్ ఎలా అంటే మనకి మెటాలిక్ ఫినిషింగ్ వస్తుంది, మెటల్ ఫ్రెష్ అని వస్తుంది. సో వాట్ ఈజ్ మెటల్ ఫ్రెష్? సో ఏదైతే కూలింగ్ వస్తుందో తొందర అబ్జర్వేషన్ చేసుకుంటుంది. సో మనకి తక్కువ టైంలో ఎక్కువ కూలింగ్ అనేది స్టోరేజ్ అవుతుంది దీంట్లో ఈ మెటాలిక్ ఫినిషింగ్ వల్ల. అండ్ ఇందులో మేజర్ అడ్వాంటేజ్ ఇంకోటి వచ్చేసి డోర్ కూలింగ్ సిస్టమ్. వాట్ ఈజ్ డోర్ కూలింగ్ సిస్టమ్? సో ఈ ఏదైతే పోర్షన్ ఉంటుందో ఆ పోర్షన్ మొత్తానికి మనకి తొందర ఫాస్టర్ కూలింగ్కి ప్లస్ అండ్ మనకి రిప్లేస్ అయిన బట్ డోర్ ఓపెన్ చేస్తూ ఉంటాగా పోయిన కూలింగ్ మళ్ళీ రిప్లేస్ చేయడానికి యూజ్ అవుతుంది అన్నట్టు. అండ్ ఇందులో ఇంకొకటి మెయిన్ అడ్వాంటేజ్, ఎల్జీలో ఉన్న వన్ ఆఫ్ ద బెస్ట్ ఆప్షన్ ఇది, ఫీచర్ ఇది, ఏజింగ్ ఫ్రెష్. ఇది ఏం చేస్తుందంటే మనకి ఈ కంపార్ట్మెంట్ మొత్తాన్ని స్టెరిలైజ్ చేస్తుంది అన్నట్లు. మనకి ఫుడ్ ఆర్డర్ మిక్స్ అవ్వనివ్వదు, బ్యాక్టీరియా రానివ్వదు. బ్యాక్టీరియా జనరేట్ అవుతే ఏమవుతుంది? బ్యాట్స్మెన్ వస్తుంది, బ్యాట్స్మెన్ జనరేట్ అవ్వనివ్వదు దీంట్లో వచ్చేసి. అండ్ ఇది వచ్చేసి మనకి ఈ మోడల్ వచ్చేసి X257 CQES. సో దీని ఎంఆర్పి వచ్చేసి 2,21,899 ఉంది. సో మనకి ఆఫర్ ప్రైస్లో 2,17,990 ఉంది ఇది మోడల్. అండ్ ఇందులో మన 2 కలర్స్ అవైలబుల్ ఉంటాయి. వన్ ఈజ్ బ్లాక్ అంటారు అండ్ మ్యాట్ బ్లాక్ అంటారు. ఇంకోటి వచ్చేసి బ్రష్ స్టీల్ అంటారు. ఇది వచ్చేసి మనకి ఆర్డర్ బేస్ మీద తీసుకుంటాం. ఇది ఒకటి వచ్చి ఈ మోడల్. నెక్స్ట్ దీనికన్నా మనకి లో ఎండ్ మోడల్ లేదు, ఇంత ప్రీమియం వద్దు, కొంచెం ఈ ఆల్మోస్ట్ ఇదే ఫీచర్స్తో కొంచెం తక్కువ మోడల్ కావాలనుకుంటే నెక్స్ట్ మోడల్ వచ్చేసి 257 SL UV. దిస్ ఈస్ మోడల్. సో ఆల్మోస్ట్ ఆల్ సేమ్ ఉంటుంది, జస్ట్ ఆ మెటాలిక్ ఫినిష్ రాదు. ప్లస్ మీకు ఏదైతే డోర్ ఇన్ డోర్ టెక్నాలజీ ఉంటుందో డోర్ ఇన్ డోర్ టెక్నాలజీ రాదు అన్నట్టు. అండ్ నాక్ కూడా ఉండదు దాంట్లో. కెపాసిటీ వచ్చేసి మనకి ఇది వచ్చేసి 647, ఇది కూడా 647 లీటర్స్ 674 లీటర్స్ కెపాసిటీ వస్తుంది. 674 లీటర్స్ కెపాసిటీ వస్తుంది ఇది.
థింక్ యూ యాప్ విత్ వైఫై ఎనబుల్తో మనం కంట్రోలింగ్ చేసుకోవచ్చు దీన్ని కూడా. సో మొబైల్ యాప్ ఉంటుంది ఎల్జీ థింక్ యూ యాప్, దాని నుంచి మనం కంట్రోలింగ్ చేసుకోవచ్చు. డిస్పెన్సర్ వస్తుంది, సేమ్ ముందులోనే ఫీచర్స్ అన్నీ ఉంటాయి. జస్ట్ మీకు డోర్ నోట్ టెక్నాలజీ అండ్ నాక్ అండ్ మెటాలిక్ ఫినిషింగ్ ఉండదు. అండ్ ఒకటి మోడల్ అది డిఫరెన్స్ ఉంది, మిగతా అంతా యాస్టీస్గా ఉంటుంది. సో దీని ప్రైస్ వచ్చేసి మనకి మోడల్ నెంబర్ వచ్చేసి 257 SL4L. దీని ప్రైస్ వచ్చేసి 1,51,799 వచ్చేసి దీని ఎంఆర్పి ఉంది. సో డిస్కౌంటెడ్ ప్రైస్ వచ్చి 1,50,990 ఉంది ప్రైస్. దీనికన్నా ఇంకో లో ఎండ్ మోడల్ కొంచెం వితౌట్ డిస్పెన్సర్ కావాలనుకుంటే SL4L వస్తుంది, సారీ SLUV 257 SLUV. అండ్ ఇది వచ్చేసి మనకి కొంచెం లిటిల్ బిట్ కెపాసిటీ పెరుగుతుంది, 694 లీటర్స్ కెపాసిటీ వస్తుంది ఈ మోడల్. సో దీంట్లో మనకి ఏంటంటే వైఫై ఎనబుల్ ఉండదు, దీంట్లో హైజీన్ ఫ్రెష్ వస్తుంది, డిస్పెన్సర్ ఉండదు, ఆల్మోస్ట్ అన్ని ఫీచర్స్ ఉంటాయి దీంట్లో. విత్ డోర్ కూలింగ్ సిస్టమ్ కూడా వస్తుంది అన్నట్టు. ఇది SLUV ఈ మోడల్. అండ్ సేమ్ వెజిటబుల్ బాక్స్ 2 వస్తాయి, అండ్ ఫ్రీజింగ్ జోన్ 2 బాక్సెస్ ఉంటాయి. ఎవ్రీథింగ్ ఇస్ సేమ్ ఉంటుంది అన్నట్టు. ఇది వచ్చేసి మనకి 1,32,200 రూపీస్ ఉంది. అండ్ డిస్కౌంటెడ్ ప్రైస్ వచ్చేసి మనకి 1,29,299 ఉంది. ఇవన్నీ కూడా 2022 సిరీస్, 2022 సిరీస్ ఇవన్నీ కంప్లీట్ కూడా. అండ్ దీనికన్నా బేసిక్ మోడల్ కావాలనుకుంటే దిస్ వన్. ఇది వచ్చేసి మనకి 257 KQBV అని ఉంటుంది. ఇది వచ్చేసి మనకి 1,20,700 రూపీస్ అలా ఉంటుంది. దీని కెపాసిటీ వచ్చేసి మనకి 688 లీటర్స్ కెపాసిటీ వస్తుంది. సో దీంట్లో మనకి హైజీన్ ఫ్రెష్ ఉండదు అండ్ డోర్ కూలింగ్ సిస్టమ్ ఉండదు, మిగతా అంతా ఆల్మోస్ట్ అన్ని సేమ్ ఉంటుంది అన్నట్టు. ఫీచర్స్ కానీ లైక్ మీకు ఎవ్రీథింగ్ సేమ్ ఉంటుంది. దీంట్లో ఉంటుంది వైఫై ఎనబుల్లో ఉన్న వాటిని మనం థింక్ యూ యాప్ త్రూ చేసుకోవచ్చు. థింక్ యూ యాప్ త్రూ ఏంటంటే ఫస్ట్ థింగ్ మనకి మనం ఏదైతే ఆపరేషన్ చేస్తామో, మనం మాన్యువల్ చేస్తామో అన్నీ కూడా మొబైల్ యాప్ త్రూ చేసుకోవచ్చు ఫస్ట్ థింగ్. సెకండ్ థింగ్ వచ్చేసి అండ్ మీకు ఇందులో ఏమైనా మీకు ప్రాబ్లమ్ డిటెక్ట్ అయినా కూడా ఆటోమేటిక్ డిటెక్ట్ అవుతుంది. కంట్రోలింగ్ ఎవ్రీథింగ్ కూడా మొబైల్ యాప్ త్రూ చేసుకోవచ్చు అన్నట్టు. అండ్ సెల్ఫ్ డయాగ్నోస్టిక్ సిస్టమ్ ఉంటుంది దీంట్లో, ఏమైనా ప్రాబ్లమ్ వచ్చినా ఆటోమేటిక్ డిటెక్ట్ అవుతుంది మొబైల్లో కూడా ఈ మోడల్. లైక్ ఈవెన్ వైఫై అవైలబుల్ ఉన్న ప్రతి ఒక్క మోడల్లో డిటెక్ట్ అవుతుంది. ఇది వచ్చేసి 1,20,699 ఉంది. అండ్ డిస్కౌంటెడ్ ప్రైస్ వచ్చేసి 1,20,600 రూపీస్ ఇది మోడల్. అండ్ ఈ ఈచ్ అండ్ ఎవ్రీ మోడల్ కూడా మనకి మినీ ఫ్రిడ్జ్ అనేది ఫ్రీ వస్తుంది. అండ్ మనకి దాంతోపాటు మనకి కార్డ్ ఆఫర్స్ ఉన్నాయి, క్రెడిట్ కార్డ్ ఆఫర్స్ ఉన్నాయి. ప్లస్ మనకి ప్రజెంట్ ఈ డేట్లో అయితే లైక్ మనకి ఫ్రీడమ్ ఫెస్టివల్ ఆఫర్స్ కూడా రన్ అవుతున్నాయి ప్రజెంట్ అయితే మోడల్. అది వర్త్ ఆఫ్ 7,000 రూపీస్ ఉంటుంది. సపరేట్గా పర్చేస్ చేస్తే 7,000 రూపీస్ ఉంటుంది. బట్ మనకి వద్దు అనుకుంటే 4,000 రూపీస్ లెస్ అవుతుంది అన్నట్టు. సో బెటర్ దానికి అవసరం ఉంది అనుకుంటే దాంతోపాటు తీసుకోవడం బెటర్, బికాస్ ఆఫ్ 7,000 రూపీస్ వస్తుంది అన్నట్టు. వారంటీ వచ్చేసి 10 years కంప్రెసర్ మీద వారంటీ వస్తుంది, 1 year వచ్చేసి కంప్లీట్ మిషన్ మీద వారంటీ వస్తుంది, కంప్లీట్ సెట్ మీద వారంటీ వస్తుంది మీకు. అండ్ ఇది వచ్చేసి మనది ఎల్జీ బ్రాండ్ షాప్ అండి, నిజాంపేట్ రోడ్లో ఉంటుంది. అండ్ మీకు అడిషనల్ ఎల్జీ షాప్లో తీసుకుంటే అడ్వాంటేజ్ ఏంటంటే మనకి ఫస్ట్ థింగ్ మీకు ఈచ్ అండ్ ఎవరీ ప్రోడక్ట్ మీద ఫస్ట్ 1 year ఫ్రీ ఇన్సూరెన్స్ ఉంటుంది అన్నట్టు. ఇన్సూరెన్స్ అంటే ప్రోడక్ట్ మీద కంపెనీ ఫ్రీగా ఇన్సూరెన్స్ ఇస్తుంది ఫస్ట్ థింగ్. సెకండ్ థింగ్ వచ్చేసి కంపేర్ టు అదర్ బ్రాండ్స్ మీకు 2.5% క్యాష్ బ్యాక్ అనేది అడిషనల్ ఉంటుంది కంపేర్ టు అదర్ బ్రాండ్స్, అదర్ స్టోర్స్. చాలా డిఫరెన్స్ ఉంటుంది మీకు. లైక్ మీకు ఏదైతే మోడల్స్ ఉన్నాయో ఈ మోడల్ ఇప్పుడు ఆన్లైన్ రావట్లేదు, మోస్ట్ మోడల్స్ ఆన్లైన్ రావట్లేదు. అయితే మీకు పాత స్టాక్ ఉండే వాటిని క్లియర్ చేయడానికి డిస్కౌంట్ ప్రైస్ ఇస్తున్నారు. బట్ అవి అలా చూడకండి, బికాస్ ఆఫ్ పాత మోడల్స్ ఏమంటే రిప్లేస్ అయినవి కూడా అండ్ మీకు రిటర్న్ వచ్చే పీస్ కూడా ఇచ్చే ఛాన్స్ ఉంటుంది అన్నట్టు. సో ఇక్కడ వచ్చేసి మనకి జెన్యూన్ పీస్ ఉంటుంది, జెన్యూన్ ప్రోడక్ట్ ఉంటుంది అన్నట్టు. లైక్ ప్రజెంట్ అయితే మనం ఓన్లీ హైదరాబాద్ లైక్ ఏపీ తెలంగాణ ఉంటుంది, త్రూ నవద ట్రాన్స్పోర్ట్ వాళ్ళు చేస్తాం. హైదరాబాద్ రీజియన్లో ఎక్కడైనా కూడా మన ఓన్ డెలివరీ ఉంటుంది.